भाजपा युवा मोर्चा के सह सभापति दीपांकर सरकार को जान से मारने की धमकी और शव गायब करने की धमकी मिलने से इलाके में सनसनी फैल गई है और उन्होंने इस संबंध में शांतिपुर थाना में लिखित शिकायत दर्ज कराई है। आपको बता दें कि घटना नदिया जिले के शांतिपुर थाना अंतर्गत बड़ा जियापुर इलाके में मंगलवार दोपहर को घटी। दीपांकर सरकार ने आरोप लगाया है कि भाजपा के एक प्रतिनिधि मंडल का कार्यक्रम बड़ा जियापुर सहकारी बैंक में आयोजित किया गया था, जिसमें वे स्वयं मौजूद थे और उन्होंने एक भाषण भी दिया, परंतु कार्यक्रम समाप्त होने के कुछ समय बाद दोपहर करीब 2:30 बजे अरविंद सन्यासी, जो कि एक पूर्व पंचायत अध्यक्ष और वर्तमान पंचायत सदस्य के पति हैं, उन्होंने दीपांकर सरकार को सड़क पर घेरकर गालियां दी और जान से मारने की धमकी भी दी। दीपांकर सरकार के अनुसार अरविंद सन्यासी ने कहा कि वह उनकी हत्या कर देगा और शव को गायब कर देगा। हालांकि स्थानीय लोगों के वहां पहुंचने पर आरोपी मौके से फरार हो गया। वहीं भाजपा नेता ने इस घटना को गंभीरता से लेते हुए मंगलवार रात को शांतिपुर थाना में लिखित शिकायत दर्ज कराई है। उन्होंने कहा कि उन्हें कभी भी जान का नुकसान हो सकता है, अतः उन्होंने तत्काल सुरक्षा की मांग की है। वहीं शांतिपुर प्रखंड के पंचायत समिति के सहायक अध्यक्ष चंचल चक्रवर्ती ने भी इस घटना की कड़ी निंदा करते हुए अपनी बातें रखी। साथ ही उन्होंने चेतावनी दी है कि अगर प्रशासन समय रहते कार्यवाही नहीं करता तो भाजपा आम लोगों को साथ लेकर बड़ा जन आंदोलन शुरू करेगी। কমপ্লেন করতে এসেছিলাম। আমাদের গতকাল সমবায় ডেপুটেশন ছিল বড় জায়গাপুর সমবায় ব্যাংকে। ডেপুটেশনের মারফত আমরা যে প্রোগ্রামে আমি ছিলাম এই মারফতে আমার বাড়ির সামনে আমার উপর চড়াও হয় অরবিন্দ সন্ন্যাসী। সে আমাকে অবৈধ ভাষায় গালিগালাজ ও চোখ তুলে নেওয়া ও লাস্ট পর্যন্ত খুনের হুমকি দিয়ে সে মোটরসাইকেল নিয়ে বেরিয়ে যায় সেই জায়গা থেকে। অরবিন্দ সন্ন্যাসীটা কি? অরবিন্দ সন্ন্যাসীটা হচ্ছে গতবারকার এক্স প্রধানের হাজব্যান্ড আর এবারকার পঞ্চায়েতের মেম্বারের হাজব্যান্ড। কোন দলের? টিএমসি। এটা আগে কখন ঘটেছে ঘটনাটা? এই ঘটনাটা ঘটেছে বেলা 2:30 নাগাদ। তাই আগে থানায় তার বিরুদ্ধে গিয়ে অভিযোগ করলেন আর কেউ আছে সঙ্গে? হ্যাঁ, এই বিরুদ্ধেই আমি কি করলাম। এখানকার বিজেপির পঞ্চায়েত সমিতির মেম্বার যে ছেলেটার সাথে ঘটনাটা ঘটেছে সে হচ্ছে আমাদের একজন সক্রিয় কর্মী। ছেলেটাকে ওপেনলি থ্রেট দেওয়া হয়েছে। থ্রেট মানে কি খুনের হুমকি দেওয়া হয়েছে। সেখানকারই এক বর্তমান ওই বুথের জনপ্রতিনিধির হাজব্যান্ড খুনের হুমকি দেওয়া হয়েছে। এর আগেও আমাদের শক্তি প্রমুখিনী একে থ্রেট দেওয়া হয়েছে, সেখানেও তাকে মারের হুমকি দেওয়া হয়েছে। ওই একই ব্যক্তি থ্রেট দিয়েছিল? একই ব্যক্তি। এটা আমরা মানবো না। এর প্রতিবাদের জন্য আমরা এখানে এসেছি। আমরা সুরক্ষা চাই, পুলিশের কাছে আমাদের এটাই আবেদন, আমাদের এর সুরক্ষা। এই বারবার যে হুমকি দেয় এটা নিয়ে প্রশাসনে গেছে, আগেও এসেছেন? হ্যাঁ, আগেও আসা হয়েছে। পরে কোনো সমস্যা হয়েছিল? পরে সমস্যা হয়নি, তবে বারে বারে এরকম হুমকি দিচ্ছে তো ঠিক না। কতটা আতঙ্কে আছেন আপনারা? অবশ্যই। একজন দুষ্কৃতী এরকমভাবে ঘুরে বেড়াচ্ছে, এরকম একজনকে আমাদের বিজেপির একজন কর্মীকে থ্রেট দিচ্ছে, এটা প্রশাসন না দেখলে তো সমস্যা। কি নাম তার? ব্যুরো রিপোর্ট, PVTV নিউজ।